벌써 학예 발표회의 마지막 순서입니다. 1, 2학년 학생들이 신나는 음악에 맞춰 귀여운 댄스를 보여드린다고 합니다. 빠른 리듬에 중독성 강한 가사로 누구나 따라할 수 있는 재미있는 동작이 포인트인 안무입니다. 스트레스와 걱정을 샤르르르 녹아버릴 준비 되셨나요? 마지막 순서인 만큼 모두 함께 노래하고 춤추면서 함께 즐겨주세요. 날아간다. 이거 어떻게 안돼. 어떻게 혜민이 나 15시간 45분 지났습니다. 칼로리 소모량 6,449kcal. 바쁘게 출근하는 아저씨, 아침부터 전쟁하는 아줌마, 새벽 일찍 일어나신 할머니까지도 이리저리 뛰다니는 아이들, 밥 달라고 졸라대는 아기들, 공부하러 학교 가는 학생들까지 스트레스 있다면 날 따라해봐요. 리듬에 몸을 맡겨버리고 신나게 샤르르르르 신나게 춤을 춰요. 두 팔을 좌우로 흔들흔들 다같이 춤을 춰봐요. 엉덩이는 느낌대로 나누고 정신까지 다 버리고 우리 모두 비벼들고 노래고 신나게 춤을 춰봐요. 해가 나와 빛을 빼는 아저씨, 상처져 걱정하는 아줌마, 용돈 안 줘 화가 나신 할머니까지 다이어트 실패한 아가씨, 고백하다 쳐여버린 아저씨, 상사에게 혼이 나는 회사원까지 스트레스 있다면 날 따라해봐요. 리듬에 몸을 맡겨버리고 신나게 샤르르르르 신나게 춤을 춰요. 두 팔을 좌우로 흔들흔들 다같이 춤을 춰봐요. 엉덩이는 느낌대로 나누고 정신까지 다 버리고 우리 모두 비벼들고 노래고 신나게 춤을 춰봐요. 우리 모두 비벼들고 노래고 신나게 춤을 춰봐요. 샤르르르르 샤르르르르. 샤르르르르 아직도 머릿속에서 맴도네요. 초이씨도 그렇죠? 네, 집에 가서도 계속 생각날 것 같아요. 지금까지 재미있게 보셨나요? 저희가 준비한 무대는 여기까지입니다. 바쁜 와중에도 불구하고 저의 학예 발표회를 참석해 주셔서 감사합니다. 이상 서울고등학교 학예 발표회였습니다. 감사합니다.